యూట్యూబ్లో నేర్చేసుకోవడం. ఎస్, సీరియస్లీ యూట్యూబ్లోనో లేకపోతే ఇంకో విధంగానో నేర్చేసుకుని అవి అప్లై చేసేస్తున్నారు. వాళ్ళకి ఎనాటమీ కానీ బయోమెకానిక్స్ కానీ ఇలాంటి టెక్నిక్స్ తెలియట్లేదు. సో వాళ్ళు మేబీ ఫ్రెషర్స్ అయి ఉండొచ్చు, ఇంకా ఎక్స్పీరియన్స్ గెయిన్ చేసుకోవాలి. సో ఎక్స్పీరియన్స్ రాకుండా మాత్రం హోమ్ విజిట్స్ కి వాటికి వెళ్ళిపోయి అఫ్ కోర్స్ దే ఆర్ గెయినింగ్ అమౌంట్, అది నేను కమెంట్ చేయదలుచుకోలేదు. బట్ పీపుల్ హ్యాస్ టు గెట్ ద నాలెడ్జ్, రైట్? ఐ హోప్ యూ అండర్స్టాండ్. సీనియర్ ఫిజియోస్ అందరికి కూడా ప్రొఫెషనల్స్, ప్యాషనేటెడ్ ప్రొఫెషనల్స్ ముందు చెప్తున్నాను. ఎందుకంటే వీళ్ళు అర్థం చేసుకోండి. పేషెంట్స్ కూడా ముందే చెప్తున్నాను, ప్లీజ్ సెలెక్షన్ అది ఎవరి దగ్గరికి వెళ్తున్నారు, ఎందుకు చేసుకుంటున్నారు కూడా తెలుసుకుని చేయండి. ఓకే, ఆల్ ది బెస్ట్.